ఈరోజు మన ప్రాంక్ కి అలోవెరా కర్చీఫ్. వావ్, దిస్ ఈస్ ద రైట్ టెక్స్చర్ ఫర్ ద ప్రాంక్. జంబరకింగ్ బేలాల డంబరే డరే డారిరు డండే డరే డారా. అబ్బా ఏయ్ ఫట్ తుకెయా ఏది తిందో అయిపోయి పోయి కడగవా. బంక సీమిడి ఎట్లా పెట్టుకున్నావు? ఎన్ని నెలల నుంచి పెట్టుకున్నావు దాన్ని ముక్కులో? ఎందుకు ఇది? నువ్వు పక్కన ఉన్నావు, ఇట్లా అన్నారు, నీకు అయ్యిందంతా అంత ఎక్క పడుతుంది.